যাও, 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 যাও। আমি কইতাম, ও ডেজার বদলাই, ও মেঘর মানে তোমারে কইবা, দাও দিলাইছে বিয়ার, দাও দিলাইছে বিয়ার। রাখো তে বেটি গু আনতাই নানি। আয় রে, আয় রে, আয় রে। আইও, আইও। বাবু, বাবু ভাই, বাবু ভাই। আইও। আয়, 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 আয়। পড়বায়, পড়বায়, পড়লে স্যান্ডেল ছিঁড়ি যিবো, স্যান্ডেল ছিঁড়ি যিবো। স্যান্ডেল, স্যান্ডেল ছিঁড়ি লিবায়, চাইও, পড়লে। এই, এই গোপে সাত্তি গো, বাজুয়া দেও না, ও বাজুয়া দেও না। আমি আর কোন বাজুয়া দিতাম? সারা কাবার করতাম পারমু নি, আমি নিজে বেঁকে বেঁচেছি আর। গাড়ি, গাড়ি চালায় ভালা অইছে, ভালা অইছে। গাড়ি দেওয়াত লাগিয়া তো সারা শরীর আমি ভিজাই দিলাম। ওই, গাড়ি গেছে গিয়া, দেওয়ায় ভালা অইছে। ও দাদা। ই কে চিনলাম না, নয়া নয়া লাগের। ই তোর দাদি, ই তোর দাদি সাইন নম্বর। ও লইয়া আইয়ার। হে আল্লাহ, তুমি বুঝছো না নি? আবার নয়া প্যাকেট খুলছইন না। দাদা, ই কামটা লইলা কান থাকি? দেখো তো, ওকে সুন্দরও লাগের, বাংলাদেশর ময়ূরীর লাখান। দূর, দূর, তোর নিয়ত ভালা নায়, নিয়ত ভালা নায়। ও হুনো বা শুনা, ময়ূরী কি গো আর একবার তোর নিয়ত সাফ কর, তুই ওলা পাইবে, ওইয়া ওলা পাইবে। ইটা তো সারার বাদে আমার গোফেসে করছে, গোফেসে। ভাইগুর হায়াত দেউক আল্লায়। ও ডাকু ভাই, অত হারা যে আমার প্রশংসা করবায়, ইখান আমি বুঝাইছিলাম না। শুক্রিয়া আল্লাহর দরবারো তোমারে বিয়া দেওয়ার। পথে ঘাটে ইতা খালি তোমার নাতিন সাইতারে অত হারা মাতানি লাগে কেনে বা? চলো, বাড়ি বায় যাই। ইতা রে গোফেস ভাই। টাকু ভাইরে এখান বাদে এখান খালি করাইয়া দিতরে, আমার তাহলে দেখো না নি চোখকে। এই, এই, অইছে, এক কাম করি, দোয়া করি, যাই কি, যাই কি, মেঘ তুলা খালি ঠেকাইছে, কোনো সুরত, কোনো সুরত, চাইস না, চাইস না, নজর লাগবো, নিয়ত ভালা নায়, চাইও না, নিয়ত ভালা নায়। আমার ভাই চাইও, আমি ভাই এমনি ব্যবস্থা করমু তোমার, ব্যবস্থা করমু, এখন যাই গিয়া, চাকরি তো যাও, যাও, যাও। দেখলা নি, চিন্তা করলাইন, টাকু ভাইর কপাল খানটা দেখো, এখান এখান করি চাইরখান বিয়া করলো। আর আমরার কপালো মাইয়া জুটের না, এ কপাল আসলো আর আমরার। যাইগি, সন্ধ্যার বাদে জিলাপি 1 কেজি লইয়া যাইমু, গোপেশরে ধরা লাগবো, গোপেশর বাড়ি। বাড়িত যাও তে, বাড়িত যাও, হারাম দেখি ফোন দেও। ও, স্যান্ডেল ছিঁড়ি দিব, সাইডো। স্যান্ডেল খান খেয়াল করি। ও দাদি। খেয়াল করি রাখতো। ও, আমরা বাড়ি আমি চিনি। লাঠি সোটা। এ তো ভাই, হালিয়া, হালিয়া, হালিয়া। আমার দাদি, হালিয়া। হালিয়া, হালিয়া, শরবত রাখো। আর কত আমি কষ্ট করতাম। দাদা, কিতা যে আরম্ভ করলা, তিন চাইরটা দিন অইলো, দাদিরে আবু কলর কে হরণ বাতা কই দাদা চিন্তা করো চাই। আমি পাগল বানাই নিবা, আমারে ঘরো ঝাড়ু দিতাম, বারো দিতাম, কাপড় ধুইয়া দিতাম। পারতাম না, ও দাদা, দাদিরে করো বাস। কিছু কাম কাজ রাখো, কামরা বইয়া খাইলে অইবো নি? দেখো তাইর অবস্থাটা। হায় রে বাপ, তো বাড়ি মাটি মানুষ অই যায়, শেষ সারা লইয়া আইবো রে হামাই যায়। তো এবার তিন চাইরটা দিন যাও, কিছু না হোক, আমিও তান্ডে হাতে এলো খাওয়ার। কাম আমি পারতাম না, আমি আগে কামর বেটি টুকাই আনিয়ে দেয়, আমি 2 দিনের ভিতরে বেটি বাতান টুকাই বাকর দিবি। পয়সা আমি দিতাম, টাইম দিতাম। এই বেটা যদি মনে হয় আমারে এই, বাড়ি বেড়াই দিবা। এই, কিতা অইছে, কিতা বটর বটর খরচ? কিতা করতাম না, না, খরচ নাই। আর তিন চাইরটা দিন ইয়ার না, আমরা দাদি রে ঘর কোনো বার হই না, খরচ নাই। এই, এই, তুই কিতা কইতে চাইরে? কিতা কইতে চাইরে? ইগু কিতা ঘর থাকি বার অইতো, কিতা গাঁওর বেটাইন তোর সামনে বার অইতো নি? ইগু আমার বউ, ইগু আইছে ঘরো, ঘরো থাকবো তো, থাকবো তো, বাদে বার অইতো কিতা খরচ, হ্যাঁ? না, না, দাদা কিতা রাগ করিলে না কিতা? আমি তো বালা কথা কইছি, দুই তিনটা দিন অই গেল বিয়া করিয়া না, দাদি কমসে কম দায় খানটা তো ফুরি তারা, ইলা বাতে ধরি লিবো। এই, হেই, কিতা কইতে চাইরে, কিতা কইতে চাইরে? তাই কাম করতো নি, কাম করার লাগি আইছে নি? তাই যুদি কাম করতো, তুই কিতার লাগি মাসো তোরে টেকা 700 দেই এমনে নি? এমনে 700 টেকা দেই নি? তুমার লগে তো কুনতা মাতা যায় না দাদা। তুমি বিচার করি দেখো চাই, তুমার রান্দা বাড়া থাকি ধরি, বিছনা ঝাড়ু মুছা থাকি লইয়া সারা কাম তো আমি করিয়া যাইয়ার। এখন কও চাই আমি আবো তা কাম করতাম নি কও চাই? বিয়া শাদি করলায় তো দাদা তুমার সুখর লাগি। ঘর খান্তা যুদি সাজাইয়া বেটি মানষে রাখে না, তে আমি বেটা মানষে কিতা করমু? এই, এই, আর আমারে টেনশন খান দিস না, মাথা উতা গরম অইয়া আছে, বুঝছত নি? লাঠি দি দিমু দুই চাইর আলি, বুঝছত নি? ও তো অতা পারবায় তুমি। আর নেও তুমার কাম আমি করতাম পারতাম না। তুমারে আমি কত সুখ করি দিতাম, আর সাঙ্গু তুলে কি কত খাবাইয়ার তুমারে। এখন বেটি ভিতরে তুমার কামো লাগাও না কিতা লাগিয়া? ও হুনো, আসুন না, ও হুনো, বেটি এগু আইছে, আবো 4 দিন অইছে না, দিন চাইর খান গেছে না। হে হয় কামো লাগাই দিতাম, ও কিতা কামলা বেটি নি, ও দেখতে কামলা লাগে নি, কামলা লাগে নি, সারা গাঁও বাচ্চা বেটি এগু বার করি দিছে গোপেশে। ও বাবা রে বাবা, আরে সুন্দর দিকে পানি দিয়া খাইবা। তুমার জীবনে সুখ আর কপালো অইতো না, বুঝছো না নি? আর তুমার কাম আমার দ্বারা সম্ভব অইতো না। তুমি পারলে কামলা বেটিগু রাখো, আর নাইলে আমি চলে যাচ্ছি। কিতা, কিতা কস? তুই কানো যাইতে? তুই কানো যাইতে কো? তোরে অতদিন থাকি পালি পুষি বড় করিয়ার অতার লাগি নি, অতার লাগি নি। হে? অতদিন তুই রান্দা বাড়ি আমারে খাওয়াইতে পারলে, ঘর দুয়ারর সারা কাম কাজ করলে, আর এখন তুই কিতা করতে যাইতে কি এখানে? জিদা পাই গেছে না নি? আমার বেটি উগু আবার তোর জিদা পাই গেছে। বুঝ ভাই আর। ও তো আর হয় আমার আর খাইলে রে বা। পারলে তুমি তুমার বেটিগুতারে দি কাম করাও, আর না পারলে আল্লাহ কেউ আছে আমার সাহায্য করার লাগি। এগু বেটি বড় কামলা তুকাইয়া আনি দেও, লাগে পয়সা না, আমার বাগর 200 টেকা কমাই দিও রে বাবা, আমার জানে জানে না, পারতাম না অত কষ্ট কাম। এ দেখুন, আমারে আর জ্বালাইস না, আমারে জ্বালাইস না। আমি দেখমু তোর দাদির লগে মাতিয়া তাই কাম কাজ করবা। অয়, অয়। পারবানি করতা, পারবানি কইতা ও গিলা। পারতা না কেনে? বুঝাইলে কিতা না অয়? আচ্ছা, দেখিলাই, দেখি মাতিয়া দেখি তাইন মানইন নি, মানইন তে তোরে সাত বল দিবা কাম কাজো। আর তুই এক কাম করিস, বেশি কাম উম করাইস না, বুঝছস তো? না, আমি পারতাম না, আমার দাদা, আর তো তার বিষয় জানে না, তুমি বুঝাও রে বাবা, তুমি বুঝাও। আচ্ছা, আচ্ছা, তো কথা হুনিলা, তো হুরাত লাগছো, তো হুনিলা, হুনিলা, আচ্ছা, আত পড়তো নাই, আত পড়তো নাই, আমার দুখ গেল না। আমারও দুখ যাইতে নাই দাদা, কিছু মনে হয় বুঝাইছে। কে রে? এখন কথা কইতাম আসলো। কিতা? ব্যাপার অইছে কিতা জানো নি? অতদিন তো তুমি আসলায় না। ও আমার যে কামলা নাতি যেগু, ওগে রান্দি বাড়ি খাওয়াইছে, ওয়াইছে, বাড়ি ঘরর কাম কাজ করছে, বুঝছইন? এখন তুমি আইছো, কও চাই, তারে তুরা তুরা সাত বল দিলে তো ভালা অয় না নি? আর কুনতা অউক না অউক, ভাত খিনু বালা, তরকারি খানাইনু বালা, অখন রান্দা বাড়া করলে তো তুরা ভালা আসলো না নি? আর তুমার তো রান্দা তো আর আমি খাইতাম কিতা, আমার আশাও আমার নাই নি, নিজে বার কদিন আছি। এরে হুনো, আমি ইতা রান্দা উনতে পারতাম নায়। আর তুমার যদি অত রান্দা খাওয়ার শখ অয়, তে কামলা বেটিগু রাখো, হিগে রানবো উনবো। আমি পারতাম না, ইতা আমি কুনুদিন রানছি উনছি না বিয়ার আগে। ই কিতা কও, ই কিতা কও, ইতা আগে কইলায় না দেখি, অউ যে গফেসে ইতা কইলো না। রান্দা বাড়া জানো না, বেটিগুর ঘরো জন্ম লইছো, বেটিগু অইয়া। তুমি রান্দা বাড়া না করলে অইবো নি, কও চাই। এরে, বেশি মাত মাতিও না, আমি কাম করতে পারতাম নায়। ইলা অইলে আমি যাইমু গিয়া, আমি যাওড়া মার ফুড়ি। এরে, রাগ গুসা করো কেনে? রাগ গুসা করো কেনে? আমার কুনু আশা আমার নাই নি তুমার আতর রান্দা উন্দা খাইতাম, অতার লাগি কইলাম আর কি। আচ্ছা বাদ দেও, তুমি যখন রাগ করিলিছো, বাদ দেও, কাম করিও না। করিও, এক কাম করি না, এরে, কামলা ফুড়ি এক রাখিলাই না কিতা? অয়, একটা কামলা ফুড়ি রাখো, আমি কামও করতে পারতাম নায়। ও, না, করতে পারতায় নায়, কেন আমি আগেও জানি, আগেও জানি, তুমারে দেখিয়াও লাগছে, তুমি কাম কাজ করতায় পারতায় নায়। কাম কাজ করতায় পারতায় নায়, তুমার আন্দাজ নাই, চলবো, ইতার লাগি রইতো নায়, কামলা ফুড়ি রাখিলিমু, বুঝছো নি? আর তুমার যেতা লাগে, যেবলা যেতা লাগে, অউ যে আমার নাতি আছে নানি, তো ভাই, অগুরে কইও, আনিয়া দিবো। আর যদি আনিয়া না দেয়, তে আমারে কইও, আমারে কইও। এক কাজ করো তে, কামলা মাইয়া এগু রাখো। হগ্গে সারা কাজকর্ম করবো, আমরা বইয়া বইয়া খাইমু। ওই, ওই, তুমি যেহেতু কইছো, তে রাখিলিমু, রাখিলিমু, কিতা করবায়? না রাখলে তো আর অইতো নায়, অইতো নায়, আমিও বালা খানো গিয়া তুকাইতাম, অইবো। তো বাইরে কইমু, আর কুনতা করো না করো, ঘর দুয়ারো তুরা খাই চাল রাখি আর কি। কামলা মানুষ অইলে অতার উপরে সারা দিলাইমনি ছাড়িয়া, অলা ছাড়িয়া দিলাইমনি, তুরা খেয়াল রাখিও আর কি, খেয়াল রাখিও। কিতা করবা, তুমি ই ঘরর খুঁটি নায় নি কুনু। আমি বাদে তো তুমি ই ঘরর। মেঘ আওয়ার পুরা সম্ভাবনা আছে। অয়, চলো, জলদি জলদি চলো, এনে যে মেঘ আর। অয়, জলদি তো যাওয়া লাগবো। আমার দাদার যে মাথা গরম, বুঝছো না, যদি একটু 19 থাকি 20 অয়, বেটা মারি ফালাই দিবো গিয়া। না, না, ইতা অইতো না, আমি আরো বউত খানো কাম করছি, তুমি মাতিয়া দিরায়, তুমার মান সম্মানর ব্যাপার। না, না, হি বুঝছি রে গো মাই, আমি তো এর লাগি তুমার আস্তা গাঁও বাছিয়া তুমারে বাছাই করছি। কিতার লাগি ঠাকু ভাইর বাড়ি এমন কামলা দিতাম না, যে গিয়া আত লাবড়ামি করি, ধরা খাইলে তো আমার মান সম্মান লইয়া টান দিবো। আত লাবড়ামি কিতা করে বা? আমার ইতা কাম করা বেজান অভিজ্ঞতা আছে। আমি ইতা, তুমার কুনু কমপ্লেইনও আইতো না ইতা। তুমার মান সম্মানর ব্যাপার ইনো, তুমি মাতিয়া দিরায় ইনো। অয়, অয়, ও তো চাচার মন পাইলিছো। তে যেলা কইছি ওলা কিন্তু আকল করি চলতে লাগবো, বুঝছো নি কিতা কইছি? অয়, বুঝছি চাচা, চলো, আমার সাধ্য মতো কাম করমু আমি, দেখমু, ও বালা টিকে করমু, তুমার মান সম্মান তো যাইতো না, ওলান করতে লাগবো। না, ই সাধ্য মতো তো করতায়, এর বাদেও যেখান অসুবিধা অয়, চাচারে কইও, চাচা আমি তুমারে দেখাইয়া দিমু, কুনু অসুবিধা অইতো না, ডরাইও না তুমি। আচ্ছা, অইবো, তুমি তো আছো। অয়, আমি তো আছি, আমারে পাইবায়। ঠাকু ভাই খুব খোলা মনের মানুষ, বুঝছো নি? আচ্ছা চাচা, তুমি তো কইছো, অনো গিয়া করমু আমি বিশ্বাস মতো কাম। অখন তুমি যেহেতু মাতিয়া দিরায়, তে কিছু অসুবিধা অইলে তো তুমারে কইমু, এমনেও পাইমু তুমারে। অয় রে গো মাই, চাচা তো আছে, চাচারে ভরসা রাখিও বেটি। আচ্ছা, ঠিক আছে, চলো যাইগি, দেরি করি লাভ নাই, বুঝছো নি? আমার দাদা কিন্তু বার চাইছে। অয়, অয়, মেঘ আর চলো। যাই। অয়, মেঘও আইবো, আকাশর ভাব বেশ বালা না। অয়, কাম খান বালা টিকে মাতি দিলাই। ও, আইছি ভাই। ও, কার বাড়ি নি? অয়। ভালা। ও দাদা, দাদা, ও দেও, আর আমি যাইছি। আও ভাইয়া। ও গো, আগে করো ভাইয়া, বাদে এবার আন্ডা। ও দাদা। ও ভাইয়া। দাদা, আনো দাদা। ও দাদা। হায় রে হায়, দেখো রে, কারে লইয়া আইছি। তো সময় নষ্ট করো, করো, দাদা, বাদে দিছে না, বুঝছো না, কিতা আমি এই। কিতা? কিতা অইছে? ও আইছি, লইয়া আইছি। কারে, কারে আনছো? ও তো, ওই যে কইলা কামর লাগিয়া। তো এনরে সাথী তো করি। কামর লাগিয়া আনছত নি? বালা করছো, আমি আরো কইয়ার কুনবা, তুই কিতা কামো বলাই দিলে না কিতা? আচ্ছা, কাম কাজ কিতা পারো গো? কাম কাজ হকলতাউ পারি, ঘরর কাম মোটামুটি সবতাউ পারি, যেতা দিবায় অতাউ পারমু। অখন আইছি যখন কাম করা তো করমু। আচ্ছা, আচ্ছা, দেখা যাইবো কেমন কাম পারো। খাইয়া তো গার করি দিবায়। ও দেখো রে দাদা, ওটা মাতর লগে মাত কও, সব সময় তো না হয় আঙ্গুল দিয়া মাথা বা আসুন। আচ্ছা, অইছে, অইছে। তেউ তো আমার কইনি, মানে, ইটা কইস না, সামনাসামনি। মানে, মনর মাঝে কষ্ট পাইবা, বুঝো না নি? বুঝে, বুঝে না দিলে কছে, আন্দাজি মাতিলে কছে, বেটি রাগ করবো না, না কছে। ইটা রাগ গুছা করিও না, তাই নয়া না নি, নয়া কুনটা বুঝবায় না, কই দিছইন, কই দিছইন। দেখছো নি, আমি কইছি, আমার দাদা আমি সরল, আমার দাদা বালা, আসলে দাদি বুঝি না, বুঝতে হবে। ইটা কস। না, কইয়া বালা। আচ্ছা, আচ্ছা, তে কইয়া দে রে। যাও, ঘরো লইয়া যাও, কাম কাজ করতা দেখাইও। আও, উন্দা, আও, ওই, উন্দা, উন্দা দিয়া দেখাইও। যাও, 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 যাও। যাও। কাম করিও খালি, খেয়াল করি, খেয়াল করি। কইয়া তো খেয়াল রাখিও, তো কইতে লাগলি, তো আমি তো ফুরিছি। এখন যদি মনে করো উল্টা পাল্টা হচ্ছে, তা তোমার মান সম্মান যাবে, আমার ভাই, ওর খেয়াল রাখি। আমি কিতা খেয়াল রাখতাম, আমি বুড়া বেটা, তুই খেয়াল রাখিস। তুই গেলে, তুই কিতার লাগি? ও কথা বলে, দায়িত্ব আমার না দিলে আমি ফাঁক করে মুখে দিয়া, আর নয়া হইয়া বেটি বুঝো না, শরম হয়ে গেল, আসো। তুমি ঘরো আছো নি? ই হে বা, নয়া আমদানি অইলো না কিতা? ঠাকু ভাই আর বিয়া করলা না কিতা? খাইছি তুমি। ইয়া। নায়িকা না কিতা বে? ঠাকু ভাই নায়িকা বিয়া করিলা নি? ই বেটা এখান তাই জানি মিলায় নি? হ্যাঁ? বুয়ানিস নানি? চিন্তা করতে হারামে কিতা করে? হ্যাঁ? হ্যাঁ? দেখরায় নি? দেখরায় নি হারামে কিতা করে? রোজ যাও। কুটা উটা বান্ধিয়া আনলো। হারাম। কিতা অইছে? কিতা করো ইনো? কিতা আবার? ও টিভি দেখাত আছলাম, অত সময় বইতে বইতে কোমরো বিষ করের, ও আইছি একটু বারে। টিভি দেখাত আছলায় নি? অয়। আর কুনতা দেখছো না তো? আর কিতা দেখতাম? আচ্ছা, আচ্ছা, তে যাওগি, ঘরো যাওগি। যাও, যাও, ঘরো যাওগি। ঘরো যাওগি। ঘরো যাও। ই হারাম, ই হারাম গেল। মেঘ ফালাইলো বা, চাও চাই। কুনুবায় বারইয়া বেলা যাইতা, কিলা যাইতা, কিলা যাইতা, ই মেঘর মাঝে, ফিসলার মাঝে। যদি সেরাত খাইয়া পড়ি, বুড়া বেটা মাড়ইল তুলি দিব। মাড়ইল জাগাত থাকতো নায়, জাগাত থাকতো নায়। ইকে কিতা করে, বুড়িকে যদি চাও দিত, এখন বিড়ি। এই ন কানো গিয়া ঘরো হামাই গেলা। চিন্তা করো, কিতা করতায়, কিতা করতায়। এ, এ, ওগো, এ রে। ও, ও ভাই, আসো, ও ভাই। ও, তেলর শিশি লইয়া যাও দেখি, কিতা করতায়? তরকারি রান্ধিতায় না কিতা? অয়, তরকারি রান্ধিতাম। যাইয়া আরো চাচিয়ে কইছইন রান্ধিতাম। ওই, ও তেলও নাই গুত। দিকে তো নাই, কিতা দি রান্ধিতাম? হি? ই কিতা কও? তেল নাই? দেখি চাই। ও মাই গো, মাই গো, চাও। ও তেল এক হাপ্তা যাইবো, এক হাপ্তা। ও বুঝানো নি? 3.5 মাস আগে আনছিলাম। আমার তো ভাই রানতে রানতে ও নিয়া আসাইছে। ইটা হুনো, ইটা তেল ইটা তোমার দেওয়া লাগে না তরকারিত। খালি নাম খান অইতো খালি তেল। কিতা করবা জানো নি? কিতা করবা? ও ওলা খালি কুনু সুরত দুই ফুটা, ও দুই ফুটা তেল দিবায়। ও ওলা মাত্র দুই ফুটা তেল দিবায়, বুঝছো নি? খালি নাম খান অইতো তেল, তেল না দিলেও অয়। তে এক কাম করি চাচা, ও আমি ওলা কড়াই বওয়াইমু, আর হুদা কড়াইর উপরে ওগু খালি ঘুরাইলে তো অই যিবো না নি তরকারি। ওই, ওই গো, তুমি যদি ভালা মনে করো, তে ওলাও করি দিও। ইয়া হলো আমার গুলামর গেছে নাই, গুলামর গেছে নাই, চিন্তা করতায় নি। 3.5 মাসে 200 গ্রাম তেল খাই ফালাই দিছে। আচ্ছা চাচা, ঠিক আছে, ওলানো রান্ধিলাই। যাই গিয়া, আমি রান্দা তো যাই। ও, যাও, রান্ধো, রান্ধো, রান্ধো। ওরে গো, আকল বুদ্ধি আছে, আকল বুদ্ধি আছে, কামো লাগবো, কামো লাগবো, এগুরে কামো লাগবে। দাদাবি আমারে কইলো, কইলো বাল্লা, আমন গাছত বাল্লা, বাল্লা গরুর গুড়ি। আসি এখন কিতা আরম্ভ কইলো, আরম্ভ কইলো, আমার মান সম্মান আর রইবো নি জায়গা না। কোথায় আছে, কোথায় আছে, আমি যাই। দাদাবি আর বাড়ি যেতে কইলো বাবা। ঠাকু ভাই নি বা? এ, এই, গোপেশ, ও ভাই, ও ভাই, আমি তোর বাড়ি যাইতাম আসলো, আমি তোর বাড়ি যাইতাম আসলো এখন। বাড়ি যাইতাম আসলো, তোরে ফটো আইলিছি, বড় ভালা অইছে, বড় ভালা অইছে। আমি বড় জ্বালার মাঝে আছি রে ভাই। আমার বাড়ি যাইতায়, আমার বাড়ি যাইতায় কিতা লাগি? কিতা আর তোমার গলার অবস্থা ইটা কিতা? গলা কিতা অইছে? এই, এই গলার মাতখান আর মাতিস না, গলার টাটা পড়ছইন, টাটা পড়ছইন, পড়তো না নি তে। তুমি খালি আমারে খাল লগ ধরাইয়া দিছো, খাল। আমি ঘরো শান্তিতে রইতাম পারি না। তুই হেতু আমারে কইলে, হেতু কইলে বালা ঘরর ফুড়ি, হে, আমল গাছলত বালা। আর ও যে চিন্তা কর, আইজ ও দিন থাকি আমি বড় জ্বালাত আছি, গলা বালা থাকতো কিলা, থাকতো কিলা, তুই থাকতে দিছত নি গলা? আমি তোমার আবার কিতা নষ্ট করলাম? আর বালা ঘরর ফুড়ি, বালা ঘরর ফুড়ি, বালা জানিয়া তো দিলাম, ইটা তো আর জানো বা, শরবত থাকি শুরু অয় আর কোর্টো গিয়া শেষ অয়, ইটা নয়া কুন্তা নি না কিতা, ইটা তো আগর যুগেও চলিয়া আইছে। শরবত আর সাওয়াই শুরু আর শেষ গিয়া অইন কোর্টো। এ শিল্লক মারাইস না, আমার লগে শিল্লক মারাইস না, বুঝছত নি? হ্যাঁ, শিল্লক মারাইতাম না কিতা বা? তুমি কও না তোমার ঘটনা কিতা, না কইলে কিতা আমি ফিরো কিরো অই গেছে ইনি, আমি বুঝিলিতাম বা, কও তোমার ঘটনা কিতা। এই, আমার মাতখান, আমার গলায়ও দিলে না, খাল গলায় দিলে না, টাটা পড়ি গেছইন যে, ও, ও, ও সময়, ই আন্দাজর গুছা উঠে। তুই ও যে যেগু আনিয়া দিলে, খাল যেগু যে আবার আনিয়া দিলে, কইলে বালা ঘরর ফুড়ি, সাই সাই বস্তর আছে, নাই নিরাই আছে। ওগো যেদিন থাকি বাড়িত আইছে, যেদিন থাকি আইছে, এদিন থাকি ও যে, ও যে, হারাম আনিস, আনিস, ও নৌকা উড়ি করে, ও বাড়ি চায়, কিতা করে, কিতি করে, আমি কোথায় কিলা শান্তিতে রাখতাম, ও বুড়া বেটা। আনিসে উগাউগি করে, ইটা দায়িত্ব কিতা সারা আমি লইলিছি নি বা? তোমার বাড়ির কালচার তুমি কিলা ঠিক করতায়, আনিসরে আমি কইয়া দিছি নি? না, হিখান আগে মাত আছে। ও ভাই, হুনছাই, হ্যাঁ? আগে করলো না আনিসে, আনা গুনা, ইগু আবার বাদে করতো কেনে? তোর ইগু নষ্ট বালা বে। তে বালা তো আমি তো আবু কইয়ার বালা, ইগু আবু বালা। এই। হ্যাঁ, যা নষ্ট তুমি আর তোমার আনিস। এই, এই, তুই কিতা কইতে চাইছ রে? ওখান ক, কিতা কইতে চাইছ রে? তুই আমারে দুষিত রে নি? আমারে তোর খাল ওগু আওয়ার বাদে থাকি আনিসে, কইয়ার যদি ওগে আনা গুনা করে, আগে একদিন আনিস আমার বাড়িত চলে যে আগে গেছে না নি? ইবাড়ি চাওয়াচাওয়ি করলো না কুন্তা না। ই যে কদিন থাকি আনিসর আওয়া যাওয়া বাড়ি গেছে, আর কি আন্দাজর আনা গুনা করে। এগু মানে যদি দেখইন তে কিতা কইবা? আমি নিজে পরগনার মুরব্বি, তুই নিজে চিন্তা করি চাইয়া দেখ তোরে। আমি মূল্য কইছি, কইছি বালা ঘরর ফুড়ি এগু দে, বালা ঘরর। আমি কিতা বিয়ার প্রত্যেকদিন করতাম পারমু নি? আমার কিতা বয়স আর নি না যার? হ্যাঁ, তোর বাচ্চা বুঝা তাই ওগু ছাড়িয়া মানে আরেগু করি লিতাম। তে কাম করো, ইটা যদি অয়, তে ওগু দিলাও, আমার কাম তো এখান ছাড়ানি এখান দেওয়া। তার এখান দিলাইমু নায় তোমারে, আছে আরো এগু। আর না অইলে আনিস তোমার বাড়ি আইতো কিরে বো, আনিস তোমার বাড়িত আয় তোমার খাতিরে। তুমি না করলেও তো আনিস বন্ধ অই যায় গিয়া। চিন্তা করতায় নি? ও, ওখান দেওয়া, ওখান তুই দিলে যে আমার ওখান করাত লাগিয়া কত পয়সা খাইছো, কত পয়সা খাইছো। এক কাল দিয়ে আমার গলাত ধরি দিছে, গলা গেছে, এই গলার চাটা পড়ি গেছে। আর আরেকবার আমি বিপদি বনতাম নি, বিপদি। আমি মনে এক পাপ করছি তোমার বিয়া এখান দিয়া, খালি টেকা খাইলিছি, টেকা খাইলিছি, টেকা ছাড়া বা গফেসে কাম করইন কোন দিন? যেদিনই তো করলাম, খালি টেকা দি করলাম, যাইতাম আছে সাত্তারর বাড়ি, সাত্তারর ফুড়ির বিয়ার মাতো খান। তুমারে তো পাইয়া আমার হকলতা নষ্ট অইগেলো, হিকান হিকান আমার এই কাম বাতিল অই যায়। ও খালা, আমি তো ইটা তুমার বাড়ি, তুমার লাগাল, ও তুমার ইনো পাইলিছি, আমি আর ইবা খানো আমি এক পাপ করছি, পাপ করছি তুমারে এক বিয়া দিয়া। বুঝাইছি নি? ডাক্তারর বাড়ি। আমি আর যাইতাম না ডাক্তারর বাড়ি। এই, না, ডাক্তারর বাড়ি যাইতে তুই আমার লগে যাইতে আয়। না, তুমারে দেখিও আমার তো যাইবার আর জানেও কথা। তুই তা খানো দেখিস না, যাইতে তো ডাক্তারর বাড়ি যাইতে, আমি তোরে না কইলাম নি বা। ও পাপ করলাম আমি তুমারে বিয়া দিয়া। আমার দিন তুমি আমার মনে জেগেছে আমার দুয়াশা, দুয়াশা, ভালোবাসা। কত ভালোবাসি আমি, কি করে বুঝাবো? হ্যাঁ, কত ভালোবাসি আমি, কি করে বুঝাবো? কত যে আপন তুমি, হায় রে ভালোবাসা রে, কি করে শোনাবো? চিন্তা করলাম, হারামে কিতা করের, কিতা করের, হেদিন কিতা করলো আর আইজ ফুল লইয়া আইছে। দেও, দেও, হারাম ফুল দেও, আমি দেখিয়ার, আমি দেখিয়ার, আমি দেখতাম। দেখতাম, চিন্তা করতাম। মনে হয় কাম অই গেছে। চিন্তা অইলায় নি? হে? হারামে কিতা কইলো? ফুল দিলাইছে, ফুল দিলাইছে, অতখান আগুয়াইছে, আইজ ফুল দিছে। কাইল আর কুন ঘটনা ঘটার? দিন দিন তো অইবো খালি আগেদি আগুয়ান। হে? বাহ, এই ফুলটা কি সুন্দর, কে রাখে গেল? কে রে? কে রে? ওই আউসাই, ওই আউসাই। কিতা অইছে? তুমি ও ডাকাতি খান করতায় আছলো নি? হে? ও আমার বারোটা খান বাজাইতায় আছলো নি? তুমারে আমি অত বিশ্বাস করি, অত বিশ্বাস করলাম, আর তুমি শেষ পর্যন্ত, শেষ পর্যন্ত আমারও বারোটা খান বাজাইলায়। ইতা কিতা মাতো? আমি আবার কিতা করলাম? আমি আবার তুমার বারোটা বাজাইলাম কিলা? কিতা করছো কইতরায় নি? কিতা করছো কইতরায় নি? হকলতা তো করি নিলায়, হকলতা। অইলে আমি ইলা মনো করছলাম না, তুমারে আমি বিশ্বাস করছলাম, বিশ্বাস করছলাম। কিতা অইছে তুমার? আমি কিচ্ছু বুঝিয়ার না। তুমি পাগল উগল অই গেলায় না কিতা? না কিচ্ছু খাইয়া উইয়া আইছো? ও, এখন কইবায় তো, কইবায় তো, এখন আমি পাগল না, আরো কততা অইছি, কততা অইছি, চিন্তা করতায় নি? তে কিতা মাতরায়? আমি কিচ্ছু বুঝিয়ার না। ও যে, ও যে ফুলগু, ও ফুল, বুকুর মাঝে গচ্ছাত করি মারে, এই কোনটা? কত সুন্দর ফুল, এই ফুল দেখি আবার তুমার বুকুত কিতার লাগি মারতো? এগু সুন্দর ফুল নি? এগু সুন্দর না, এগু ঠাকুভাইর খাল। এগু ঠাকুভাইর খাল। কিতা যেন মাতো না নি? আমার বারোটা বাজাইছলায় তুমি। কিতা যেন মাতো না নি তুমি, আমি কিচ্ছু বুঝিয়ার না। পাগল উগল অই গেছো আর কি। আর ফুল মানুষর লাগি কিতা খাল অয় নি? ফুলরে কেনে খাল কইরায় তুমি? ফুল খাল নায়, ফুল খাল নায়, ফুল দেওরা খাল আর ফুল লওরা খাল। আমি কথার কথা কইয়ার, আমি ফুলরে খাল কইয়ার না। তুমার যত পাগলামি মাত, ওই নাও তুমার ফুল। ও হুনো, ওই পাগলামি কইবায় তো, কইবায় তো, কইতায় না নি, বারোটা তো আমার বাজাইতরায়, আমার বাজাইতরায়, চিন্তা করতায় নি। তুই যে আমার কথা বিশ্বাস করস না, বিশ্বাস করস না, আমি কিতা মিছা মাতছি নি? ও বা, বিশ্বাস করতাম যে হুনো, বিশ্বাস করতাম কিলা? ই ফুড়ির মাও আমি আনিয়া দিছি, ই ফুড়ির মার ড্রাইভার আমি। ইতা বালা বংশর মানুষ, ইতা কিলা কি ই কাম করিলিবা? তুমি আমারে কিতা মাতরায়? দেখছো নি, আমার ফুয়ায় কিতা করছে, আমার বউ লইয়া গেছে গি। আমি মূলত কি জানি, গ্রুপের সন্দেহ। আমার আবার সন্দেহ কর, ইগু বালা মানুষর ফুড়ি, আমার মনে হয় ইগু নায়, আরো কুনটা? কিতা এটা নাকি আমার ভিতরে কিতা, ইগুর আট আট আমি পরিচয় পাই, ইগুর মা আমি আনিয়া দিছি, ইতা ইলা আটইন না, ইগু তো আট আট কিতা বেড়া আছে, ইগুর আট আট বেড়া আছে, ইগু নায়, ইগু নায়। এই, এই, না। তুই টাকান বন্ধ করিলা। ও যে বিয়ার হালি নয়া, আমি হালি ওখান ফিরিয়ে লইয়া যাই। ও সা কিলা মার মারাইয়া যার। আমার মাইয়া যার গি। ই লম্বা লম্বা গাই দিছে। ও তো আমার সন্দেহ ভাই, ইতা বাট্টি বাট্টি গাই দে, ইতার মায়ও বাট্টি বাট্টি গাই দে, ইকে লম্বা গাই দিয়া গেছে। বেড়া আছে ঠাকু ভাই, বেড়া আছে রে বা। আল্লাহ দি বিশ্বাস হয় না, বেড়া আছে, বালা মানুষর ফুড়ি, তুমি বদনাম তুলরায়। এই, এই, তুই তখন বন্ধ করবে নি, বন্ধ করবে নি। আমার 12টা বাজাইয়া 14টা বাজার। হে আমার বউ লইয়া তার গি গিয়া কয়, তার মারে বিয়া দিছে, কিতা করছে, লম্বা গাই আর বাট্টি গাই, তুই গাই গনিছত নি অগুর, আচ্ছা, অগুর গাই মাপিছত নি? কত বার মাঝে তুমি ফিট অই দিবা গিয়া। এ রে, হুনো ঠাকু ভাই, আমার কিতা একটা সন্দেহ, আর ইতা তো বেশ দূরই গেছে না, দুই তিন গাই দূরই গেলে গিয়া তো তার পাইলিমু, আর পাইলে দুধ কা দুধ আর পানি কা পানি সব মিলি দিব গিয়া। ও বাবা রে, ও তো ডায়লগ হতে পারে না, দাদার ভিতরে কিতা করে দাদা নানি। ওই, ওই, দাদা, বেচতে কোনো লাগছে না। আও, আও, দৌড়ি, রেডি। আমি দৌড়াইতে পারছি না। এই তো ভাই, তো ভাই, দৌড়া। Ready, one, two, three. আমি যাই। দৌড় দে, দৌড় দে, দৌড় দে, আমার মনে হয় রায়বাদি তো উবাইলাম, মনে শরম পাইলিলাম। এই, এই, এরকম যা, ওই যে দেখা যায়। দৌড়, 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 দেখা যায়। দেখা যায়, দেখা। মাটি কাটতে নাই গেছে, তুমি যা না। যাও না। আমি রাগ করছি রে বা। তোমার এই ও দাদি, আগো, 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 আগো। এই দেখো, মুখ দেখাই। ও যা, ও যা, দেখছো নি? দেখছো নি? আমার 12টা বাজাইয়া, 12টা বাজাই দিছে। ও যা, আমার বউগু লইয়া আইছে। পাগল অই গেলায় গিয়া বা। বেটি অগুর মুখ দেখো না আগে। 22 হাত লম্বা ঘুমটা এখান দিয়া বইতাছে। আগে মুখ দেখো, অগুর পরিচয় লও। ইটা কিতা মাতো রে বা গফের চাচা? আমার দাদি লাগে দেখতে, বুঝছো না নি? ঘুমটা হরাই দেখো না, 100 100 বিশ্বাস আমার দাদি অইবা। ওই, নাই তো মুখ সুখ না দেখলে অইতো নায়। মুখ দেখা লাগবো, মুখ দেখা লাগবো। কিতা কও চাচা, কিতা কও? আরে, এই কিতা কই? তুমি নি, তুমি নি। আনিস, ও আনিস, ও আনিস ভাই, আয়। আয়, ও ভাই, ও ভাই, আয়, আয়। আইতাম নি। আয়, আমার দাম আল্লায় দিলাইছইন রে। আমার আল্লায় দাম দিলাইছইন। আমি নু কইছি, আমি ফসা হামুকো পাও কাটি না বা শুনা। ওই, ও ভাই, আয়, ও ভাই, আয়। উদ্ধার করছত তুই, উদ্ধার করছত। ও লো, ও নে, টেকা 2000, ও নে, টেকা 2000। আমি তো মনো করছি তোরে আরেকটা, ওই যে, আর গোনা মাত্র 2000 আছে, 2000 আছে। ওই, ওই, উদ্ধার করছে। আমার আসল ডেঙ্গা উড়াত গেল। আমি মনে করছি আরো কিতা। ওই, যাও, যাও, সুখে শান্তিতে থাকিও। আল্লাহ তুমরারে সুখে রাখো, ওই। সুখে রাখো। যাও, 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 যাও। আও, আও, এই, যাও। এই, ওই, এবার আমি যাই। আচ্ছা, ইগুরে টেকা কিতা কিওর দিলায় 2000 টেকা? আমারে কিতা পাগলা কুত্তায় কামড়াইছে নি? আমি তারারে পয়সা দিতাম। ঠাকু ভাইয়ে সারা জীবন চিন্তা করতো, 99র লগে এক ফুরাইতা কিলা। আর তারে টেকা দিলাইমু নি বক্কা। ইতাও যে কামলা ফুড়ি ওগু আমার বাড়ি আসলো না নি 6 মাস। পয়সা উইসা দিছি না। ও দিলাম টেকা 2000, তারার টেকা তারারে দিলাম। তারা থাকউক্কা, সুখে শান্তিতে থাকউক্কা। তুমি দেবো ভাই। ওই যে, ওই যে, আর কইও না, তুমারে আমি ভুল বুঝছি, ভুল বুঝছি, আমারে মাফ করিও। তুমারে বাক্কা হায়রান করাইলিছি, করাইলিছি। তুমি তো অখান কইয়া উদ্ধার অই গেলায় গিয়া, মাফ পাইলিছি অখান কইয়া। আমার আইজ অত বছর থাকিয়া এই কেরিয়ারটা, আমার অতখান পর্যন্ত, দুল পর্যন্ত আমার। আর এক নামে মানুষে চিনইন বা, গফেস ঘটক কইলে। আর আমি অলা ভুল করমু নি, কও চাই। আচ্ছা, যাউক, যেটা অইবার অইছে, তুমি তো এক ফাঁকি দিয়া উদ্ধার অই গেছো।